নমস্কার গিরি গীথানি। মোর নাম নবনীতা। মি টটারাওরি ঠারহান বিষ্ণুপ্রিয়া মণিপুরী। আমার জাতর মানু মূলত ভারতবর্ষর আসাম, ত্রিপুরা বারো মণিপুর রাজ্যর বাদেও বাংলাদেশর সিলেট বারো মিয়ানমারর দুহান আহান জাগাত থাকে সিগা। বিষ্ণুপ্রিয়া মণিপুরী জাতেহানর প্রাচীনতম অবস্থান হান ভারতর মণিপুর রাজ্যর বিষ্ণুপুর এলাকাগত আছিল। বিভিন্ন ঐতিহাসিক ঘটনার কারণবশত নিয়ামপাড়া মানু মণিপুরেত্ত লামেরা দিয়া আহেছিলা। বিষ্ণুপ্রিয়া মণিপুরী ভাষায় এহানোর দুহান উপভাষা আছে। মাদৈগাম বারো রাজার গাম। মাদৈগাম উপভাষার প্রচলন প্রধানত বাংলাদেশ বারো ত্রিপুরা অঞ্চলে দেহিয়ার। মণিপুর বারো মিয়ানমারর বাদে অন্যান্য ফামি প্রধানত রাজারগাম উপভাষার প্রচলনে দেহিয়ার। মিয়ানমারে বিষ্ণুপ্রিয়া মণিপুরী ভাষার বর্তমানে কোনো অস্তিত্ব নেই। জাতথানোর পরিচয়হানও মুতয়া গেছিগা। মণিপুরর ক্ষেত্রে পরিস্থিতিহান খানি তঙাল। চিরিবাম লয়াতাসি বিষ্ণুপ্রিয়া মণিপুরী মানুয়ে ঠারহান টটারতারা থামও মণিপুরর মূল উপত্যকাতাসি বিষ্ণুপ্রিয়া মণিপুরী বংশোদ্ভূত মানুই কিন্তু ঠারহান টটারা নোয়ারতারা। তবে হারোরো পৌহান বর্তমানে ও লয়াত ভাষাহানোর প্রতি আগ্রহ বারো নোয়া করে ভাষাহান হিকানির হতনা চলেছে।